had a really bad day. But I'm right here, it's gonna be okay. 짜자잔. 이게 뭐라? 오. 아, 여기서 앉아서 쉬라고? 무서워. 여기 놀이터야. 와, 이건 진짜 우리 할머니 댁에 있는 것 같이 생겼어. 나물다 붙으면 정리해서 주는데. 음. 너는 아니다. 아직 다 붙은 게 아니었어? 불이 따뜻해. 그래서 여기 있는 게 좋아. 우리 불멍하라고. 어린 펴도 되나? 혹시 있을 수 있어요? 아, 네. 네. 할 때 기름이 떨어져서 불꽃이 올라올 때 이럴 때 그럴 때 뚜껑을 덮어요. 이렇게 할 때 불꽃이 올라오고 그러면 그게 타거든. 이렇게 살살 열어야 되는데 황열면은 불이 이렇게 따로 묻혀 뚜껑. 이렇게 하니까 안 타. 진짜 그러네. 촉촉하게 익는다. 근데 맛있다, 오빠. 그러니까 맛있다. 오늘 제 1의 성과는 고기 굽는 방법이야? 응. 되게 베이컨처럼 돼. 응. 나의 된장찌개 이제 끓어. 짠! 맛있어 보이게 탔다. 아 근데 맥주가 별로 안 소맥 같지가 않다. 이거 향이 너무 강해. 응. 모기가 내 여기서 이러고 갔다. 줄 진짜 잘 보여. 이게 북두칠성이네, 오빠. 보여? 이렇게? 어. 왜 안 보이는 것 같아. 진짜 장난 아니다. 나 북두칠성을 제대로 이렇게 본 게 처음인 것 같아. 우리도 강원도 가서 봤거든. 아니야, 그때는 북두칠성 아니었어. 한밤중에 걷는 시골길은 확실히 무서워. 뭔가 토토로 같기도 하면서. 와, 씨, 여기 되게 무섭다. 진짜. 길이 안 보여. 진짜 남양특집이야. 무서워, 나 이거 편집 어떻게 하냐고. 근데 되게 좋다. 별 많이, 오랜만에 별 보러 왔어. 나 내일 아침에 여기서 차 마셔야 되는데, 차 마시는 거. 차를 까먹었어요. 이거 안 돼. 이번 생은 이러고 살아야 돼. 굿밤. 편집하는데 뒤에서 막. Eu não vou chorar, contanto que eu me lembre que é bem longe eu vou ficar. 대박, 병아리도 있어. Entrei no jogo pra perder, mas tô bem acostumado a cantar samba triste que mais parece fado. Mas prefiro ficar sozinho, prefiro até morrer do que viver pela vida anestesiado.
날씨가 더웠으면 딱인데. 예쁘다. 이렇게 세 개가 모여서 이렇게 만들어낸 거야. 진짜 눈이 부실 정도로 이렇게. 우와. 우와. 밑에다 갔잖아. 덕지가 달라서 언니. 귀여워. 춥잖아. 막 더웠는데. 오빠 왜 이렇게 쫄쫄거려? 너 입막을 시킨 거야? Eu não vou negociar a minha liberdade por um destino frio sem verdade. Você chama isso de perder. Eu admiro o caos e digo pra você que isso é viver. 진짜 가서 영상 보고 후회. 이제 한층 더 오빠가 젊어졌을 거야. 안색이 비교해봐야 돼. 젊은 애들 이렇게 있으니까 우리 껴서 우와. 잘 나온다. 아니, 회가 왜 이렇게 달아? 진짜? 너무 좋아? 허리 안 아파? 응. 우와, 뭐야? 이 장독대? 우와. 맛있겠다. 이게 높이야? 그런가 봐. 여기 한꺼번에 음식을 쫙 깔아놓는 게 아니라 하나하나 나와. 하나씩 계속 나와. 적당히 고소하면서 다네. 맛있겠다. 빵 들어갔잖아. 이게 운영이야. 주희야. 일단 맛있어. 나는 그렇게 나와. 이거 엄마 거야? 엄마 이거 옮겨놓을게. 죽이야 수제비 아니야? 그게 죽이라고 아까 써있었어. 죽이 있었어? 밥 먹다가 죽이 나와? 내가 먹는데. 얼마 없네. 뭐야 이거? 상태랑 빈대떡?
시켜줘?